ఓజీ సినిమా రిలీజ్ నేపథ్యంలో కూడా కర్నూలు జిల్లా వ్యాప్తంగా సంబరాలు అమ్మరాన్ అంటే ఏం చెప్పొచ్చు. ప్రస్తుతం మనం వెంకటేష్ థియేటర్ దగ్గర ఉన్నాం. ఇక్కడ అభిమానులందరూ కూడా ఇక్కడ ముందు చేరుకొని సినిమా చూసేందుకైతే ఇక్కడికి వచ్చే పరిస్థితి ఉంది. పూర్తిగా మనతో పాటు కొంతమంది అభిమానులు వారితో మాట్లాడే ప్రయత్నం చేద్దాం. చెప్పండి, ఈరోజు ఓజీ సినిమా ఎలా ఉందండి? మీరు ఎట్లా చూడబోతున్నారు కదా, ఏ విధంగా ఫీల్ అవుతారు? పవన్ కళ్యాణ్ గారి సినిమా 1 సంవత్సరం కాదు, 2 సంవత్సరాలు కాదు, ఎన్ని సంవత్సరాలైనా వెయిట్ చేసి ఓజీనే కాదు ఓజీ తర్వాత వచ్చే సినిమాలు కూడా ఏ రకంగా ఎంజాయ్ చేస్తున్నారు చూస్తున్నారు. పవన్ కళ్యాణ్ గారి అభిమానులు, పవన్ కళ్యాణ్ గారు ప్రతి హీరోకి అభిమానులు ఉంటారు. మా పవన్ కళ్యాణ్ గారికి మాత్రం భక్తులు ఉంటారండి. ఓజీ అనేది ఆంధ్రప్రదేశే కాదు ప్రపంచవ్యాప్తంగా ఈరోజు ఓజీ ఫీవర్ ఉంటుంది. ఆ సంబరాలన్నీ ఈ రకంగా జరుగుతున్నాయి. వెనక ఎవరిని ఆపేసే పరిస్థితుల్లో లేదు. ఎవరి అభిమానాన్ని వాళ్ళు ప్రత్యేకంగా ప్రదర్శిస్తున్నారు కాబట్టి ఎవరిని కానీ తక్కువ చేయలేం. అభిమానం అంటే పవన్ కళ్యాణ్, పవన్ కళ్యాణ్ అంటే అభిమానులు. ఓజీ నెవర్ బిఫోర్ ఎవర్ ఆఫ్టర్ అట్లా ఉంటుంది. గతంలో పవన్ కళ్యాణ్ గారు ఇలాంటి సినిమా మళ్ళా చేస్తాడో చేయడో తెలియదు, కానీ గతంలో ఇలాంటి సినిమా చేయలేదు. ఎట్లుంటుంది అంటే ఓ రేంజ్లో టాప్ లేచిపోతుంది, బ్లాక్ బస్టర్ హిట్ అవుతుంది, 1000 కోట్లు ఖచ్చితంగా కలెక్షన్ కొడుతుంది ఈ సినిమా అనేది. అవునండి, సినిమా చూడడానికి వచ్చాము. మామూలుగా అంటే జనసేనలో ఏమంటారు పిల్లలు ఉంటారు వాళ్ళు ఉంటారని కాదండి. సినిమా చూడడానికి జనసేన పవన్ కళ్యాణ్ గారు చేశారంటే మహిళలే కాదు ప్రతి ఒక్కరు ముసలి వాళ్ళు కూడా చూడడానికి వచ్చేట్లు ఉందండి. ఎవరండి చెప్పింది? ఇప్పుడు ఓజీ అంటేనే ఓ మై గాడ్ పవన్ కళ్యాణ్ గారిని ఓ మై గాడ్ అని, ఎందుకంటే రాజకీయానికి ప్రత్యర్థులైన వారే పవన్ కళ్యాణ్ సినిమాని గురించి రివ్యూలు ఇస్తారంటే ముందుగానే ఇస్తున్నారు. అలా ఉంటుందని బొమ్మ మామూలుగా ఉంటేసే ఎక్కడ కాదు అక్కడ కాదు ఎక్కడ చూసినా ఒకే ఒక్క నాయకుడు అంటే ప్రజలందరికీ దేవుడు ఒక్కడే అంటారు కాబట్టి మా మొత్తానికి కలిసి ఒకే ఒక్క దేవుడు మా పవన్ కళ్యాణ్. చెప్పండి, ఒకవైపు డిప్యూటీ సీఎం గా మరోవైపు సినిమాలను నటిస్తూ అందరిని అలరిస్తారు పవన్ కళ్యాణ్. ఓజీ సినిమా ఎలా ఉండబోతోంది? ఓజీ సినిమా పక్కా బ్లాక్ బాస్టర్. 12 సంవత్సరాలకి పుష్కరాలు ఎట్లా వస్తాయో 2001లో ఖుషి వచ్చింది, 2013లో అత్తారింటికి దారేది వచ్చింది. ఇప్పుడు ఓజీ పక్కా ఇండస్ట్రీ హిట్ కొడుతుంది. ఇది పక్కా ఓజీ. జై ఓజీ. మనం చూసుకుంటే సంబరాలు అయితే అమరాన్ని అంటున్నాయి. మరికొద్ది సేపట్లో అంటే 10 గంటలకు ప్రీమియర్ షో స్టార్ట్ కాబోతుంది. నేపథ్యంలో కూడా ఫ్యాన్స్ హంగామా చేస్తున్నారు. పూర్తి స్థాయిలో 10 గంటలకు ప్రీమియర్ షో స్టార్ట్ కాబోతుంది. పూర్తి స్థాయిలో సినిమా హిట్ అవుతుందని చెప్పేసి కూడా అభిమానులందరూ కూడా ఆకాంక్షిస్తున్నారు.